హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు జున్ను అల్లరి. నేను ఈరోజు K8 మైక్ గురించి చెప్పబోతున్నాను. ఈ మైక్ ఎలా యూజ్ చేయాలో చెప్తాను, వీడియోలో చూడండి. ఇప్పుడు అన్బాక్సింగ్ చేస్తున్నాను, చూడండి ఫ్రెండ్స్. నేను ఫ్లిప్కార్ట్లో తీసుకున్నాను ఈ ఐటము. ఎలా వర్క్ చేస్తుంది, ఎలా ఉంది, సౌండ్ క్వాలిటీ మొత్తం నేను ఈరోజు మీకు చెప్పబోతున్నాను. ఈ వీడియోలో మొత్తం క్లారిటీగా చెప్తానండి. మీకు మన ఛానల్ కనుక ఫస్ట్ టైం చూసినట్టయితే సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. లైక్ చేయడం మర్చిపోమాకండి. మైక్ అయితే నాకు కొంచెం బెటరే అనిపించింది. ఇది నాకు 300 పడిందండి. నేను మరీ ఎక్కువ బడ్జెట్లో తీసుకోవాలనుకోలేదు ఫస్ట్ కాబట్టి. ఫస్ట్ యూట్యూబర్స్కి అయితే ఇదైతే బెస్ట్ అని చెప్పొచ్చండి. ఇది K8 మైక్ అండి. ఇది ఓపెన్ చేసి చూపిస్తున్నాను చూడండి. ఇందులో ఒక మైక్ వచ్చిందండి. ఇదేమో క్లిప్, మన షర్ట్కి కానీ డ్రెస్కి కానీ పెట్టుకోవచ్చు. ఇక్కడ ఛార్జింగ్ చేసుకోవాలండి. మైక్కి ఛార్జింగ్ ఇచ్చారు, సి పిన్. ఇదేమో ఇట్లా సపోర్ట్ కోసం, ఇలా పట్టుకోవడం కోసం అని ఇచ్చారండి. ఇది ఆన్ ఆఫ్ బటన్ కాదు, ఆన్ ఆఫ్ బటన్ బ్యాక్ సైడ్ ఉందండి. ఇది ఆన్ ఆఫ్ బటన్. ఇక్కడ గట్టిగా ప్రెస్ చేస్తే ఆన్ అవుతుంది. ఇలా గ్రీన్ లైట్ వస్తుందండి. గ్రీన్ లైట్ వస్తే ఆన్ అయినట్టు. ఇదేమో రిసీవర్, మన ఫోన్కి కనెక్ట్ చేసుకోవాలి అది. ఇది వచ్చేసి ఛార్జర్ అండి. ఛార్జర్ మనకి ఇందులో బాక్స్లో ఇచ్చారు. ఇదిగో చూడండి. ఇగో కేబుల్ ఒకటి ఇచ్చారండి. అడాప్టర్ మన ఇంట్లో ఉన్న దానికి సెట్ చేసుకోవచ్చు. ఇలా కేబుల్ మైక్కి సెట్ చేసుకొని ఇది అడాప్టర్కి పెట్టుకోవాలండి. ఇదేమో ఐఫోన్ ఉంటుంది కదా, ఐఫోన్ యూజ్ చేసే వాళ్ళకైతే ఈ పిన్ యూజ్ చేయాలండి. ఇలా దాన్ని పెట్టి మన ఫోన్కి కనెక్ట్ చేసుకోవాలి. సి పిన్ ఇచ్చారండి. ఇంకా ఇందులో స్లిప్ ఇచ్చారండి. ఇది ఎలా యూజ్ చేయాలి, ఏంది అని దీని గురించి మొత్తం ఫుల్ డీటెయిల్స్ ఇందులో ఉంటుందండి. మీకు కావాలంటే ఇది చదువుకోవచ్చు. చూడండి, మైక్ అయితే మీరు టెస్ట్ కూడా చేయొచ్చండి. నేను ఇప్పుడు మైక్ లేకుండా మాట్లాడతాను చూడండి. ఇదిగో నేను ఇప్పుడు మైక్ లేకుండా మాట్లాడుతున్నాండి. మొత్తం చుట్టూ సౌండ్స్ వస్తున్నాయి. ఇప్పుడు మైక్తో మాట్లాడతాను చూడండి. హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు జున్ను అల్లరి. నాకైతే ఈ K8 మైక్ అయితే బాగా నచ్చిందండి. ఫస్ట్ ఇన్వెస్ట్ చేసే వాళ్ళకైతే ఇదైతే బెస్ట్ అని చెప్పొచ్చు. నా వీడియో నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి.